진짜 엔진을 내 손으로 만든다고? 대칭 사기통 엔진 모델, 메탈 부품 250개, 7차 구조 그대로, 피스톤이 왕복하고 밸브가 리듬처럼 열리고 닫힌다. 이건 장난감이 아니다. 기계공학의 추수판. 하나의 나사, 하나의 기어, 모든 게 정확해야만 작동한다. 실제 엔진처럼 하인이 생명이다. 설계도를 따라 눈과 손이 완벽히 집중한다. 체결, 조립 테스트. 실패하면 다시 처음부터. 그 순간 엔진이 움직이기 시작한다. 정밀함이 주는 쾌감. 완성 후엔 멈출 수 없다. 모터를 연결하면 진짜처럼 살아 숨쉰다. 책상 위에 정교한 공학, 내 손으로 만든 작은 기계 예술. 이건 단순한 취미가 아니다. 진짜를 만든다는 것, 그것은 내 심장이 뛰는 것과 같다.